آشنا شدن. పరిచయం. سلام. నమస్కార్. روز بخیر. నమస్కారం. حالت چطوره؟ మీరు ఎలా ఉన్నారు? شما از اروپا میایید؟ మీరు యూరోప్ నుండి వచ్చారా? شما از امریکا میایید؟ మీరు అమెరికా నుండి వచ్చారా? شما از آسیا میایید؟ మీరు ఏషియా నుండి వచ్చారా? در کدام هتل اقامت دارید؟ మీరు ఏ హోటల్లో బస చేస్తున్నారు? چه مدت از اقامتتان در اینجا میگذرد؟ ఇక్కడ మీరు ఎంత కాలంగా ఉంటున్నారు? چه مدت اینجا میمانید؟ ఇక్కడ మీరు ఎంత కాలం ఉంటారు? از اینجا خوشتان میآید؟ మీకు ఇక్కడ నచ్చిందా? برای مسافرت اینجا هستید؟ మీరు ఇక్కడ సెలవులకి వచ్చారా? سری به من بزنید. ఎప్పుడైనా మీరు నన్ను కలవండి. این آدرس من است. ఇది నా చిరునామా. فردا هم دیگر رو میبینیم. రేపు మనం కలుద్దామా? متاسفم من کار دارم. క్షమించండి, నాకు వేరే పనులున్నాయి. خداحافظ. సెలవు. خدا نگهدار. ఇంక సెలవు. تا بعد. మళ్ళీ కలుద్దాము. آشنا شدن. పరిచయం. سلام. నమస్కార్. روز بخیر. నమస్కారం. حالت چطوره؟ మీరు ఎలా ఉన్నారు? شما از اروپا میایید؟ మీరు యూరోప్ నుండి వచ్చారా? شما از امریکا میایید؟ మీరు అమెరికా నుండి వచ్చారా? شما از آسیا میایید؟ మీరు ఏషియా నుండి వచ్చారా? در کدام هتل اقامت دارید؟ మీరు ఏ హోటల్లో బస చేస్తున్నారు? چه مدت از اقامتتان در اینجا میگذرد؟ ఇక్కడ మీరు ఎంత కాలంగా ఉంటున్నారు? چه مدت اینجا میمانید؟ ఇక్కడ మీరు ఎంత కాలం ఉంటారు? از اینجا خوشتان میآید؟ మీకు ఇక్కడ నచ్చిందా? برای مسافرت اینجا هستید؟ మీరు ఇక్కడ సెలవులకి వచ్చారా? سری به من بزنید. ఎప్పుడైనా మీరు నన్ను కలవండి. این آدرس من است. ఇది నా చిరునామా. فردا هم دیگر رو میبینیم. రేపు మనం కలుద్దామా? متاسفم من کار دارم. క్షమించండి, నాకు వేరే పనులున్నాయి. خداحافظ. సెలవు. خدا نگهدار. ఇంక సెలవు. تا بعد. మళ్ళీ కలుద్దాము.